시청자 여러분 안녕하십니까? 마른 불섭에는 아직 흰 눈이 남아있지만 은빛 햇살은 어느새 봄의 기운을 속삭이는 듯합니다. 사계절의 마른 누수나 속에서 2026년의 새봄이 사뿐사뿐 걸어오고 있습니다. 그래서 오늘의 요상한마당에서는 고향을 그리는 마음과 봄을 기다리는 마음을 노래에 실어보고자 합니다. 네, 그럼 먼저 고향의 정든 목소리를 마음속에 그려보시며 노래 고향이여 들리나요를 함께 들어보시죠. 성화
저만치 산모퉁이를 애돌아가는 바람이 차갑게만 느껴졌는데 이제는 얼음을 녹여내는 내음을 실어오는 듯합니다. 계절은 미련을 모른다지만 우리는 흔히 나름 사랑하는 계절에 각별한 의미를 부여하곤 합니다. 절강성 항주시에 살고 있는 윤향 씨는 사귄 지 근 5년이 되는 남자친구와 올봄에 결혼식을 올릴 예정이랍니다. 그는 이 기쁨을 가족과 미래의 시부모님들과 함께하고 싶다면서 노래 행복을 요청해 왔는데요. 이번 순서에 보내드리니 행복한 시간 보내시기 바랍니다. 사랑으로 즐겁게 살아가요. 고마워요, 감사해요. 부모님 깊은 사랑. 고생 많으신 부모님께 좋은 날만 있기를. 랄랄라랄라 진심을 행복하길 빌어요.
아내들의 하얗게 눈이 내리네. 그 처녀의 편지처럼 눈이 내리네. 행복하게 살아가라 축복하는가. 옷자락에 내려앉아 꽃을 피우네. 청춘의 하늘에서 눈이 내리네. 하얗게 새하얗게 그리움이 내리네. 동년의 하늘에서 눈이 내리네. 하얗게 새하얗게 한겨울의 눈을 이불 삼아 덮고 숨을 거르던 대지도 서서히 깨어나 습기를 토해내고 있습니다. 전진에서 근무하고 있는 방성철 씨는 타양생활 10여 년간 사업하랴 아이를 키우랴 편히 고향에 다녀오지 못했답니다. 하여 올해 음력설에는 가족들과 함께 고향에 다녀오련다면서 그간 뵙지 못한 고향의 친척 친구를 위해 소품 가정회의를 요청해 왔는데요. 요정한 소품을 함께 감상하시기 바랍니다. 아이고 어째 이 계산은 맞쟁가? 달꼬무 30마리나 팔았다는 게 돈은 또 요거밖에 없고 12월 18일에 왕가분에 닭곰 2개 그 다음에 19일에 이 글씨를 봐라 쟤처럼 와자자하게 쓴 게 내 어째 그랬는가 아무예 우리 형님이 외제는 통갓집에 일이 생겼어 거기를 가봐야 된다면서 나를 보고 신호에 내 아무리 생각해도 이 닭곰집을 우리 나그네하고 광철인데 맡기고 가는 거느냐 싫으면 아이 나와 그랬는데 쟤 좀 와서 봐주겠어 이렇게 부탁하길래 내가 할 수 없이 와서 봐주는데 요새지 이 장부 안 맞는단 말입니다. 이거 내 그 장부를 알뜰하게 해서 우리 형님이 온다면 이렇게 넘겨줘야 되겠는데 어찌니 아이 되겠다. 광철아 앞질 모시고 나 앞질 모시고 나오라 해라겠다. 해! 어제! 아주 회 먹으러 가자꾸만. 아이 회는 뭐, 야 집에서 먹으면 되지 뭐 바깥에 나가 돈 팔면 먹을 게 있나? 아유 아버지 회 좋아하지? 야야 내살 회 좋아하지 뭐. 자 그럼 오늘 허리띠 풀어 제끼고 한번 배 툭 터지고 한번 생일 세보자. 기르겠어. 예. 어디 한번 힘드세요. 어째? 가이호이 뭐 갈구해? 야! 그런 거면 내 저녁에 좀 호투산 생각했구나. 그래. 야야 근데 나는 빨리 저기 뭐야 저 배달 가야 되겠는데 무슨 회를 하자고 이러니? 어제 왕가분의 집에 배달 가자 그래요. 아야 네 그걸 어떻게 아나? 다 아재. 응. 요즘에 왕과부 집에서 배달이 자주 들어. 그건 내 어떻게 아니 너네 아버지 더 잘 알지. 어? 야, 뭐 아침부터 뭐 왕가보고 왕가져 가면 뭐 복잡하냐고 그러니. 야야, 네 어떻게 도쿄내가 나를 이렇게 쳐다보니 딱 오소로기 같다. 야야, 나는 이성야야 눈 동그란 여자만 봐도 그래서 가슴이 얼음이 따당땅땅 얼어졌다. 잘못한 일이 있는 매그만 쩍 봐도 그저 웃어봐는 게. 내 몸 잘못한 거. 아버지. 잘못한 일이 있으면 고만데 툭 시원 속 시원해 이야기는 합소. 야야야, 난 잘못한 게 하나도 없다. 내 무슨 달기를 막 잡아먹었나 무슨 사람 죽였나. 어따 아재. 그러면 저
위에서 또 우리 닭이 잡아먹는다고 조사 내려왔을 때 아니 원래는 우리 닭이 아예 잡아먹었지. 야야 와 아이 잡아먹자. 그래. 글쎄 밑에 전에는 정말 닭이 좀 막 잡아먹었지 뭐. 그러니까 우리 이틀간에 생일 한 번씩 줘. 에이 부끄럽대서 정부에서 그냥 치부하라고 준 달것을 모조리 싹 잡아먹고 하도 우리 형님이 정말 야 알더라고 똑똑하니까 나야 올리뛰고 내리뛰고 하면서 이 닭곰집이라도 꾸랬지 오빠름이 있다가는 입에다 풀질도 못했을게요. 옳다. 네 말이 맞다. 네 말이 맞다. 그래 뭐 무슨 회로 하자고 그래나. 그래 내 저리 툭 찍어 말할게. 말. 이 집에 경제범이 생겼어. 뭐 경제범에? 그래. 아니 뭐 우리 집에 도둑놈이 생겼단 말이야. 그래. 아이 누구야? 누구임도? 누구야? 아버지 아님도? 아니 난 아니다. 네 아야. 아니 나도 아닌데. 그럼 누구일까? 누가? 아니 없어. 어쩌? 내 보고 내 아버지한테 죄 있는 것 같은데 이 경제범이라게 잘못하면 족제 타닥타닥 감옥에 갖고 뭐 무섭지. 시와이 담백 합쳐. 야 이놈 빨래 방식 아떼거리 어떤 말을 소리하면 어때? 나는 잘못한 게 하나도 없다. 에? 잘못한 게 하나도 없다고? 그래. 여기를 좀 봐. 뭐? 12월 18일 왕가분의 닭검 2개. 이도 어디 갔어? 이도 어디 갔는가? 어째 그저 형님이 없을 때 왕가분의 어때 그래지 그래지 야 옳지. 야 너는 또 여기 빨래 방식 기대거리 같은 말을 소리하면 그런데 그럼 이도 어디 갔어? 어디 갔는가? 글쎄 그도 어디 갔을까? 이거 봐라. 옳다. 내가 그 닭고문 배달을 하다가 야 그만에 그 미끄러져가지고 웅덩이에 화다닥 넘어갔단 말다. 그래서 그런 게 있고 이 옆에 있던 거 이 염소머리를 접어들어가지고 그다 닭고문 다 뜯어먹었다. 야야야 풀을 뜯어먹는 옆에 닭고기 어떻게 뜯어먹어? 야야야 말도 말라. 그다 이렇게 냠냠냠냠냠 이렇게 먹는데 야 맛있게 먹더라. 야 옆에서 본 내 막 군침이 있는 거. 야야야 아재 지금 별났어요? 몸이 풀을 뜯어먹고 저 옆에 닭고기 뜯어먹어. 그래 말이지. 야야 너 저 옆에서 잠깐 입이 나풀락나풀락 그러면 이렇게 알라빵기 끼니. 어째 그래 내 말이 틀렸음도. 어쨌든 니를 다 말해야 말 없어. 아이고 나 잘못한 게 하나도 없었구만. 너 말이야. 야. 우리 집에 경제범은 난 게 아니라 야. 바로 이 어른다. 이 어른. 뭐 내라고? 그래. 어째 nem도 어째 내 경제범임도. 네 저번에 그 생금네 집이 닭이 두두말 갖다 주고 니돈 받아? 못 받았을구만. 어째 못 받아? 아니 못 받은 게 아예 받았을구만. 어째서? 아이 내 다른 속셈이 있어서. 뭐 다른 속셈이? 야 도대체 무슨 일이야? 아재 그 우리 마을이고 생금이 얼마나 곱소. 응 그래. 내야 다른 사람보다 가하고 또 더 가까워질까 해서 내 우정 남자답게 털 크게 노느라고 아이 받았지. 야야야. 예. 니 지금 그 생금인데 무슨 어떤 공에서 니 그리자야? 예. 예이마 이 행방이 온다. 가 이건 신에 올라간 쌍바라지 밑에 됐다. 야야야, 니니 좀 짓살을 보고 좀 접어들. 뭐내 뒷살이 뭐 어째? 그래 야 뒷살이 뭐 어째서? 어쨌든 생금이 시집 아이 간 거는 사실이지. 그러니까 신랑감이 없길래 시집 아이 갔다는 기지. 그래 신랑감이 없다고 난 생각한다. 네. 그래서 닭공 가서 아이 받았니? 그래 잘했지. 잘했다. 예. 너네 정말 통쾌한 게 최대 기여랍니다. 그렇지. 야, 닭공만 가져가 그래. 아이 뭐 저번에 본래 저 아버지 칼 술이 꼼치 안 오게 있을 텐데 그 집에 다 갖다 줘. 무슨 그 소리는 니 없애버려. 이만에 그게 뭐 무슨 소리인지 아나? 무슨 소리? 이만 그게 그 곡주다 곡주. 니 그랬는데 너 아까 봐서 조금밖에 안 먹었는데 니 그 집에 이게 갖다 줬단 말이야. 그뿐이 아니라 전번 날에 또 돼지 대가리하고 돼지 방치도 싸다 줘. 아이고 야 그건 더 잘했다 야. 이 무슨 일을 쳐서 하는 거 보면 이 고모를 닮았다. 에이, 너무 닮았지. 이것들이 서로 올려치고 니를 깎고 하면 난시요. 이 행방 없는 것들이 이게. 어째 전화 왔어. 전화. 왜? 예, 어머니까? 예, 아버지 부탁이라고? 예, 알았습니다. 네, 또 찾아보고 예. 야, 이제 그 전화는 누구 전화야? 네 엄마 전화야? 아이, 그런데 이제 너기 보고 엄마 아버지 하면 이래. 생금이 엄마 아버지 보고 그랬고.
야 아들니 그집 사위생 하자야 엄마 아버지 하면 야얘 뭐더라 뭐자리 뭐 그 집에서 너를 인정하니? 근데 뭐 엄마 아버지 하면 이러니 야 이게 정신 나갔다 이름은 오늘 가까워 보인다. 아유 어쩌다 그래 생각해 뭐 어째 전화 왔대? 응. 저번에 내 가져다 준 곡 좀 맛있다고 생금에 아버지 더 있는가 물어보더라. 그래서 어디 군일에 쓸 일이 있다는가? 아버지, 요즘에 저 생금에 아버지 생진도 모르지 모른다고. 야, 노래니 좀 토이 더 크게 놀아. 그러니까 아버지, 곡 좀 더 있으면 더. 어때요 페이 제이. 그래도 처음이라도 받은. 아이고 고래 아이고 나 이거 세계관이 터진다 아이고 야야 세계가 터질 일도 셌어. 아이고, 예. 내 말하세요. 야는 그도 토이 큰 게 최대의 교랍니다. 막 퍼다진 게 최대 결함이요 아이고 생금이잖아. 세금. 왜? 야, 생금이야, 야, 잘 있지? 야, 28일 호텔에서 만나자. 우리 둘이 만나는가? 야, 이게 또 무슨 소리요? 야, 알았어. 야, 빠이빠이. 야, 세금인들을 호텔에서 만나자니? 호텔에서 만나기는 만났는데 생금이 28날에 호텔에서 결혼식을 한다고. 시간이 내보고 잠수해달라. 아이고. 야야야야야야 가니 보고 와서 대발 서달란 말 나야 돼 야, 좀 마지막 내 지금 세계관이 터졌구만. 아이고 야야 네 세계가 터지려고 나는 생금이 시집 간다가 아이고 야야 한시름부터 좋아 죽겠다 아이고 좋다 야야 한시름 자꾸 말하겠습니다, 정말. 야야 내 말 아야게 됐나 일만이 그 돼지 대가라고 돼지 방태를 날 갖다 서 내가 얼마나 맛있게 먹었겠니 아이고 오빠 됐어. 큰일 하다 보면 작은 실수도 범하기 마련이지. 가 지금 생금이 시집간다 전화를 받고 마음이 어떡하겠어. 강철아 괜찮다. 어떻게? 옳다. 아까 말하던 왕가분의 똥값은. 또 시집 옳다 간다. 그러면 나도 그러면 이제 제대로 말할게 응. 말아. 야, 말아. 너도 아다시피 야 조그만 때 물에 빠져가지고 다 죽는 거 그 왕가부 신랑제 구해준 거 알지? 거기서 뭐 잊어먹지 뭐. 그렇지. 야. 그래 저번날에 그 왕가부네 집에 손님 왔는지 야. 달걀 2마리 주문하더라. 그래서. 그래 내가 달걀 갖다 줬지. 그래. 갖다 주니까 그 왕가부 또 주더라. 그런 거. 그래 그때 그 저기 살가지고 운거 탁 생각하니까 야 참아 내 돈 못 받겠더라. 그래 내가 돈 아이 받았다. 그래 내가 이거 잘못됐나? 그럼 그렇다고 엔딩 말할 게지. 야야 내 말해서 네 눈동그랗게 뜨고 막말 내 언제 말할 수 있었나? 야 우리 오빠 이번에 정말 이번 일만은 잘 처리해서 내 형님은 잘했어 갈게. 그래? 야 그러면 우리 집에 이제 경제 문제는 해결됐지? 해결됐어. 회의 끝. 그래야? 야 보자. 그러면 저희 2차 회의는 내 집행하겠다. 저희 2차 회의는 뭐인가 하면 왕가부 딸이 야. 자기 우리 마을에서 똑똑하고 약 바르는 거 얼마나 소문이 있니? 야 그건 그렇지. 야 그래서 야. 내 생각은 그 왕가부 딸하고 야하고 둘이 이렇게 묶어놓으면 좋지 않을까? 누기가 화화를 그램도. 그래 화화 야, 아버지 날 떠보느라고 그러지? 야야야 어째 한쪽 세가라고 실리? 에? 글쎄 한정 생활하고 싫다면 이 회의는 끝이다. 내 언제 싫다 했습니다. 야, 나도 화화영 좋은데. 그래. 그때 내 가를 좋아하제도 한족이라고 또 엄마보다 아버지 반대할까봐 내 가를 못 좋아했지. 야 이게 뭐 무슨 소리야 야야야 나는 네 말 좋다면 나는 두 손 들어 저 찬성이다. 우리 오빠 한쪽 세가 찬성이란 말이야. 야저 찬성 못할 게 뭐야? 네 여기 우리 집에 덕팔이나 봐라. 야. 그거 한쪽 며느리 얻어가지고 아들 딸 놓고 얼마나 행복하게 잘 사니? 이 집에 그래 야내 대단히 부럽더라. 아고 그렇지 뭐. 그래 우리 형님이 동의할까? 야 그지만 동의하지 않고. 야. 저번에도 날 보고 엉게 그 왕가부 딸이 욕심내던데. 어디? 그래서. 엄마 그리더라고. 그래. 야, 이제 나도 좀 화화영 줬었구만. 그래. 어따, 이 우리 집에 다 꼼이 잘 되는 것도 이 다 화화 덮고 있구만.
소리야 또. 내 법서 또인이란 것도 모르지 외신도 모르지 아무것도 모르는데 그래도 화와 있지 내가 끄가하며 와서 이제 또인도 배워주고 광고 내는 것도 배워주고 자기도 막 광고 올리고 이래 이 집이 잘 되는 게지. 야, 기름이 길이겠지. 나도 야 무슨 다른 장사 비결 있는 거 했지만 이제는 그게 다 화화 덕분이야. 그래. 야. 화와 신랑감이 없을까? 없다, 절대 없다. 오빠 되게 얘가 이거 지금 모르겠. 저번에 내 왕가부분에 물어봤지. 이래. 어떻게? 아이, 내가 니자 그냥 어머니자 올드 타벌란 거 그냥 아이야 허버허 이런가. 그러니까 아야, 너무도 이상 하와. 이러면 대단히 좋아하던데. 그러더라고. 그러니까 그게 남자친구 없다는 게 뭐야? 오 그것도 없어. 야야. 이런 거 보고 천생연분이라는 게다. 그래서 아까 생금이 시집 간다니까 좋아했겠다. 그래, 뭐 잘못됐나? 됐어. 이거 우리끼리 제존소리 그만하고. 오늘 그문 날이자 그뭐요. 내일 설쯤이나 빨리 하겨. 야. 보다. 그러면 뭐말 나왔던 바야 야. 이렇게 하자. 우리 설 준비 잘 해가지고 그 왕가버리 집에 가서 설 셀까? 왕가문의 집에? 그래, 거기 가서 이 야네 둘 일 가지고 제 3차 회도 할 겸. 야. 나 광찬 네 생각은 어때? 야, 아무튼 오늘 어째 이리 멋있었대. 그래야. 와, 빨리 좀 빨리 통해. 까. 야야야, 쇠뿔은 당김에 빼라고. 야, 우리 둘은 나가서 닭이 잡자. 그리고 넌 집에서 물 끓이고 채소를 맛있게 해라. 빨리 우리 닭이 잡을래. 가서. 따라붙어 쭉. 야야. 야. 오빠. 아이 이런 큰일을 형님이 온다음에 결정하겨. 광철아. 엄마 온다음에 그 집도 가면 아이 될까? 야, 저 또 생도깨비들 어찌? 설 명절이 다가올수록 고향 생각, 부모님 생각이 더 간절해집니다. 한국에서 근무하는 최성년 씨는 이국 다양에서 생활한 지 8년이 넘었지만 올해 설에도 귀향할 수 없는 안타까운 마음을 전해왔습니다. 그러면서 용정시에 계시는 부모님과 외할머니에게 노래 배꼽 피는 고향집을 요청해봤습니다. 한국에서 생활하는 윤향매 씨도 부모님의 건강을 기원하면서 이 노래를 요청해봤는데요. 귀향할 수 없는 안타까움을 안고 계시는 모든 분들께서 함께 감상하시길 바랍니다. 모닥불 피워놓고 별 새던 그 밤 뒤뜰
주선 내 마음이 철없는 욕심에 이그러질 때 낯설은 세상에 겁없이 부딪히며 앞만 보고 달리고 싶을 때 당신의 그 넓은 가슴을 내어주며 모든 건 때가 있다 다독여주셨네. 당신이 품어준 사랑으로 그렇게 나는 또 당신을 닮아가네. 천천히 함께하는 행복을 배우며 아낌없는 그 사랑 닮아가네. 무서울 때마다 고맙게 닮아 우리 곁에 당신 되어가네. 세월 앞에 그렇게 마주선 내 마음이 초조와 불안에 가리워질 때 가벼이 스치는 저
창밖에는 아직도 봄꽃이 아닌 서리꽃이 햇빛 속에서 반짝입니다. 자신의 마지막 기운을 과시하려는 겨울의 절창이 아닌가 싶습니다. 심수에서 생활하고 있는 강태진 씨는 오랜만에 새해를 맞아 고향에 다녀왔었는데 너무나도 몰라보게 변한 고향의 모습에 감탄이 저절로 나왔다고 합니다. 그러면서 다음번에 귀향하면 친척들도 찾아뵙고 친구들과도 모임을 가질 것이라면서 고향 건설에 힘을 다하고 있는 모든 분들에게 노래 나의 태양을 요청해 왔는데요. 요청한 노래를 함께 감상하시기 바랍니다. 너도 찬란해 시원한 바람 솔솔 불어올 때 하늘에 밝은 해는 비친다 마나도 소래 serenado una tempesta dell'aria fresca pareggiare la festa che bella cosa una giornata e sole mamma lo so从你走进阿玛尼村庄，咱们这里日子越过越舒畅。你看那青瓦白墙青农房，幸福道路闪金光。你看那五方灯柳杨庄，山上果园里花香。
乡亲们中间，带领我们阳光路上奔向航。你看那鲜花盛开春满园，田野如画好风光。你看那激情洋洋那一浪，海浪江畔歌声扬。情人啊，情人啊，追梦路上跟你走。情人啊，情人啊，新时代在闯辉煌。情人啊，情人啊，追梦路上跟你走。情人啊，情人啊，新时代在闯辉煌。新时代在闯辉煌。 밖은 아직 잔추위가 맴돌고 있지만 우리들의 마음은 이미 봄에 닿아 있습니다. 요즘 주변을 살펴보면 누구나 새봄을 그리며 새로운 계획을 마음속으로 다지는 것 같습니다. 그럼 모든 분들이 따뜻하고 희망찬 새봄을 맞이하시길 바라면서 오늘의 요정한 마당 여기서 마치겠습니다. 본 프로그램은 연변방송 블로그, 연변뉴스 애플리케이션을 통해 다시 만나볼 수 있습니다. 여러분 안녕히 계십시오.